ส่วนหกบุตรา คนคิงปอฮู้ บ่ขานกำจูตอบฮับ ก๋านจ๋ำเป๋นอยู่ในบังคับ แล้วจากตี้เฝ้าลามา หมู่หกปี้น้องมาพร้อมปึกษา ว่าบ่กาเตี้ยงแต๊เป๋นมั่น เอาน้ำหน้าเขามาเป๋นเขื่อนคั่น เมื่อฟักฟันหญ้ายักษ์ ศีลมุสาว่าจุหายหัก กรรมบาปต้องเถิงมา จุเปิ้นล้ำสัมภะปิตา จักขืนวาตาว่าบ่ใจ้ข้า ก็จักอายหมู่จุมไพร่ฟ้า บ่สมวาตาแผกย้าย มาเล็งหันก็ยินซ้ำฮ้าย หน้าต๋ายขาดความหนำดี กำมันนึ่งนั้นว่าอย่าทุกขี อ้ายเด็กมือดียังมีอยู่หั้น พรุ่งนี้ขับเขาเซาะแนมสอดดั้น กั๋นหันมันมาแคว่นนี้ เฮาปากั๋นไปบอกกล่าวจี๊ ใส่สินจ้างปอแปง 6,000 เพิ่มยู้ อย่าฟู่มันแข็ง หันคำแดงลังปอใค่ได้ ปากเฮาก็ขอ มือเฮาก็ไหว้ มันหันคำใบแผ่นพับ ด้วยความตัณหา หันมันจักฮับ ต๋ามหมู่เจ้าเฮาไป ในคืนนั้นบ่งีบหลับไหล พ่องใส่ยานอน เมื่อค่อนรุ่งแจ้ง หลับกั้งไหลฮ้องเสียงปอแห้ง ฝันยักษ์ปากแดงไล่กั๋น ลุกไปแก้ฝันหื้อจุมหมู่นั้น ว่ายักษ์ไล่ฆ่ากิ๋นเฮา กั๋นเถิงพูกเจ๊า เป่งแจ้งป๋ายเขา ก็ปากั๋นเมาลงปราสาทซ้อย ไปแอ่วเซาะหาเจ้ากำมารน้อย ติดตวยฮอยสืบเซาะ